วัสดีจ้า ทักทายค่ะ มื้อนี้พาดมาหาดสามพระยาเนาะค่ะเนาะ สิไปวัดภูน้อย สิไปเป่า โอ้ย ลมแฮงหลาย หัวบัดนี้ หัวฟู หัวฟู ลมมันมาข้างหลังค่ะ มันเฮ็ดให้หัวฟู สิไปวัดภูน้อยค่ะ ไปเป่าขา ขาเจ็บเนาะค่ะเนาะ ไปเป่าสองเทื่อแล้วรู้สึกจะดีขึ้น ก็เลยสิไปอีกเทื่อหนึ่ง เอาให้มันหายเนาะค่ะเนาะ มาเช้าตื่นมาเนาะ เมื่อวานไปเป่า รู้สึกดีขึ้น บ่เจ็บบ่ปวด ก็ดีใจหลายหลายค่ะ เว้าง่ายๆ ปานได้ขึ้นสวรรค์ เจ็บปวดมาโดนแล้วค่ะ ตั้งแต่เมษาเจ็บปวดมา เมื่อเช้ามันดีขึ้นเนาะค่ะ มันดีขึ้น ก็รู้สึกว่าดีใจ ก็ตื่นมาก็คือเฮาปกติที่ว่าเฮาเคยเป็นนะคะ การเฮ็ดการเฮ็ดงานมันก็เฮ็ดได้ค่ะ ปกติน่ะสิยืนโดนบ่ได้ แต่มาเช้าได้ยืนโดนได้ เฮ็ดกับข้าวกับน้ำแล้วก็ยืนฝานบักหุ่ง ปกติก็สิยืนบ่ได้โดน แต่มาเช้ายืนได้โดนก็ดีใจหลายเนาะค่ะเนาะ ตอนนี้ก็ว่าสิไปเป่านำเพิ่นอีกจักมื้อหนึ่ง ก็พอดีโทรไปเพิ่นอยู่ ก็ออกมาเร็วแหน่ มาทำคลิปแหน่ มานั่งบรรยากาศแหน่ค่ะ ลมเย็นๆ เนาะค่ะเนาะ อยากให้พี่น้องเพื่อนๆ ค่ะ คันมีโอกาสก็มาเที่ยวเด้อค่ะเด้อ ตรงกุยบุรีนี่มีแหล่งท่องเที่ยว จังหวัดประจวบเนี่ยค่ะ แหล่งท่องเที่ยวหลาย เป็นวัด วัดก็หลาย วัดดังๆ เด้อค่ะ วัดดังๆ ก็สิมีวัดหลวงพ่อยิด หลวงพ่อในกุฏิ วัดปงกระสัง หลวงพ่อพานนะคะ ที่ดังๆ เลยอะ แล้วก็สิมีวัดโบสถ์ไม้สักอยู่อ่าวน้อยเนาะค่ะ นั่นน่ะ เขามาเที่ยวได้ แต่สิมีเป็นทะเล ทะเลกะอ่าวมะนาวค่ะ น้ำสิใส เล่นได้ แล้วก็คลองกะสิมีเขื่อนคลองบึง เขื่อนยางชุมค่ะ แล้วกะสิมีไปเบิ่งสัตว์กะรวมไทยเนาะค่ะเนาะ ข้างบนน่ะรวมไทยค่ะ